জি। জি না, জি না, কিতা কইন? কবার খাইতাম। জি না, জি না, আমি পয়লা চক্করে খাইলিছিলাম আইয়া। বুঝছইন নি? খানি মজা অইছে নি? খুব ভালো হয়েছে। বিয়ার খানি এমনিও মজা লাগে। জি, জি, সবজি বেস্ট হয়েছে। সবজি? সবজি ভালা অইছে না নি? সবজি খুব মজা। আর ভুনা মনে ভালা অইছে না? ভুনা ও খাইছি না। ও খাইছইন না? পুরো দেখা যায়, ভাত করা আছে, মোটামুটি ভালো। আর জো কিলা অইছে সালাদ? সালাদ ভালো। নুন লাগছে নি? লবণ লাগছে। আচ্ছা, আচ্ছা। ভুনা কম হয়েছে। দামান্দর খানির পর্ব চলের, আপনারা দেখরা, আমরা আহমদ আলী ভাই আছইন লগে। বাড়ান। আমরা তো হুমায়ুন রশিদ চত্বরে একবারে কন্টিনিউ। কিতা? ওই যে পাঠাইছিলাম আপনার ব্যাপার। ও। বিয়ার গাড়ি আইয়া আনলো সে। তো, এমনি তারা কন্টিনিউ থাকে। এটা তো আমরা সূচনা দিচ্ছিলাম এজেন্ডা। খাউক্কা, ইতা আমরা আগে খাইলিছি। দুই টুমা রাখছিলাম আপনার লাগি। হয় ভাই, কিতা বলে? Thank you, thank you, thank you. প্রিয় দর্শক, আমরা এখন বিয়ার প্রধান যিনি, আমরা বরর খাবার আমরা আপনারার কাছে তুলিয়া দিলাম। কিলা লাগলো আপনারা কমেন্ট করবা, শেয়ার করবা। সিলেটের আমানুল্লাহ কমিউনিটি সেন্টার, যেখানে আজকে বিয়ার অনুষ্ঠান হয়েছে, ওখান থেকে আমরা সর্বশেষ খানি দেখাইলাম, দামান্দর পর্ব। দামান্দর খানির পর্ব আমরা এই মুহূর্তে শেষ করলাম। আশা করি আপনারা আপনারার কমেন্ট লেখবা, শেয়ার দিবা, চ্যানেল সাবস্ক্রাইব করবা। আমরা সবসময় সব ধরনের ভিডিও দেওয়ার লাগি প্রস্তুত। আশা করি আপনারা যদি কারো বিয়ার অনুষ্ঠান দেখতা চাইন, দেখাইতা চাইন, আমরার লগে যোগাযোগ করলে আমরা চেষ্টা করবো দেখানির লাগি। আজকের এই অনুষ্ঠানগুলো কিলা লাগছে অবশ্যই কমেন্ট করবা, শেয়ার করিয়া আমরারে সহযোগিতা করবা। ধন্যবাদ। আমানুল্লাহ কমিউনিটি সেন্টার, সিলেট, পাঠানটুলা। আমরা আজকে দামান্দর খানির পর্ব দিয়া বিয়ার অনুষ্ঠান ওখানেও শেষ করি নিলাম। আপনারা দেশে বিদেশে যে যেখানো আছইন সব সময় ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা, আর নিরাপদ রাখবা, অন্যায়কারীরে ঘৃণা করবা, অন্যায়ের প্রতিবাদ করবা। সেই প্রত্যাশা, আশা রেখেই আমরা বিদায় নিলাম। আল্লাহ হাফিজ।